턱이 뾰족하면은 여기도 이렇게 뾰족해야 되는데 아니야, 이거야. 이게 아직 어플의 한계라는 거. 근데 저분 하는 거 약간 공감되긴 하다. 근데 약간 저분은 하나는 알고 두 개는 몰라. 요새는 지능적이에요, 사람들이. 어플 안 써요. 요새는 어플을 안 쓰고 기본 카메라를 좋아하거든요. 나도 기본 카메라를 쓰는데 기본 카메라를 쓰고 그 다음에 보정을 하는 편이거든요. 그래서 이거 안 돼요. 이 사진도 기본 카메라예요. 이것도 기본 카메라예요. 기본 카메라로 찍으면 화질이 잘 나오잖아요. 화질이 잘 나오니까 그걸 가지고 혹시 보정을 해도 그렇게까지 티가 많이 안 나거든요. 나도 근데 여기 광대가 있는 편이어가지고 광대 이런 거를 정리를 많이 하거든요. 여기 턱도 오르고 그렇게 하면 예쁘게 나와요. 어플을 쓴다는 거는 약간 저분은 예전 방식이신 거지. 예전에는 저도 어플을 많이 썼었거든요. 그죠? 예전 영상이죠. 그런 거 같았어.